10 ఏళ్ల క్రితం నా లైఫ్లో జరిగిన స్టోరీ. ఒక 2 ఏళ్ల బ్యాక్ నుంచి ఇండియా వచ్చి తీశాను. ఒకవేళ మీకు నచ్చితే అట్లీస్ట్ బయట మా వాళ్ళు ఉంటారు, మీకు నచ్చితేనే చెప్పండి, జెన్యున్గానే చెప్పండి. మాస్క్ తీసేయచ్చు, ధైర్యంగా తీసేయచ్చు. చాలా ట్విస్ట్ అండ్ థ్రిల్లింగ్ గా ఉంది. ఒకదాని తర్వాత ఒకటి 3-4 ట్విస్టర్స్ ఉన్నాయి దీంట్లో. చాలా చాలా బాగుంది. కిరాక్ తీసేసింది. డిఓపి వాట్ ఎవర్ ద మ్యూజిక్ మస్త్ ఇచ్చారు. మూవీ అయితే చాలా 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 బాగుంది. సింగ్ సౌండ్ ని వాళ్ళు పుల్ ఆఫ్ చేశారు చాలా బాగా. అండ్ యాక్టర్స్ అందరూ చాలా లైవ్లీగా పర్ఫామ్ చేశారు అనిపించింది. మూవీ అయితే చాలా ఎక్సలెంట్ ఉంది. సినిమా సూపర్, ఫెంటాస్టిక్, సూపర్ ఉంది. ప్రతి స్క్రీన్ ప్లే కూడా చాలా బాగుంది. చాలా చాలా బాగుందమ్మా, హార్ట్ఫుల్గా ఉంది. ఇట్లాంటి బర్త్డేలు అంటే బాయ్స్కి బాగా రీచ్ అవ్వాలి ఇది. ఎందుకంటే ఇలా జరిగితే ఎంత వెనకాల బాధపడుతున్నారు అనేది. మూవీ చాలా చాలా బాగుంది. చాలా ట్విస్ట్లు ఉన్నాయి, చాలా ఇంట్రెస్టింగ్ ఉంటుంది, చాలా జెన్యున్గా ఉంటుంది. ద రియల్ స్టోరీ అని చెప్పి నమ్మలేకపోతాం, కానీ రియల్ స్టోరీ అని నిజంగా నమ్మిపించారు. ఇలాంటి సినిమా ఈ మధ్య ఎప్పుడు రాలేదు నాకు తెలిసి. చాలా బాగుంది, ప్రతి ఒక్కరు చూడొచ్చు సినిమా. చాలా బాగుంది, మంచి థ్రిల్లర్, డైరెక్షన్ చాలా బాగుంది. చాలా బాగుంది, సూపర్. అసలు ఎక్స్పెక్ట్ చేయలేదు. ట్విస్ట్లు అయితే చాలా బాగున్నాయి అన్న. రివీల్ అవ్వకుండా ఉంటే సినిమా అయితే మజా వస్తుంది.